안녕하세요. 조아의 기쁜 하루입니다. 엄마가 해주신 목화솜 이불을 여러 해 쓰고 버리기가 아까워서 여러 가지로 재활용해서 사용하고 있어요. 방석도 만들고 요가 매트도 만들어 썼는데 오늘은 애매하게 남은 목화솜을 가지고 목도리를 만들어 보려고 합니다. 자투리 원단들도 생긴 모습 그대로 활용해서 최대한 버리는 것 없이 만들어 보려고 해요. 여러분도 이불솜과 자투리 천으로 재활용 소품을 만들어 보세요.
발라주면 완성입니다. 양면으로 사용 가능한 목화솜 목도리가 완성되었어요.